갈비 생각. 갈비 생각. 오, 갈비 생각. 갈비 생각. 밥 달래, 밥 달래. 밥 줘. 금붕어 밥 줘. 밥 줘, 밥 줘. 입 벌리고 있어. 뻐끔뻐끔. 밥 줘. 포천에 갈비 생각이 왔는데요. 어우, 건물이 너무 멋져요. 포천 이동면. 고기 맛은 어떨런지 모르겠는데요. 고기 맛도 엄청 맛있겠죠. 옛날식으로 한번 이렇게 놀러 오는 거 셈 치고 한 번씩 와봐도 괜찮겠습니다. 이렇게 복도식으로 돼서 이렇게 돌아서 봐도 되고요. 어휴, 완전히 너무 멋지네. 오늘은 포천의 이동면에 갈비 생각 식당 한번 와봤습니다. 너무 멋져요. 여기서 철원 넘어가기도 하고 뷰가 끝내주네. 한번 시간 되시면 한번 와보세요. 너무 멋져요. 건물이 끝내주네. 옛날식이네. 옛날식. 이거는 왜 맛이 이래? 색깔이 안 좋은데 이거는. 저건 색깔 좋은데. 맞지? 여기는 빨간데. 예. 맛이 약간 이상해. 옛날 완전히 조선시대 젓가락이야. 그릇도 그렇고. 대감들이 먹는 거야. 대감들이 먹는 그릇. 맞지? 대한민이 먹는 거지. 다 돼요. 육회도 맛있고 맛없는 게 없네. 갈비 생각은 맛없는 게 없어요. 다 맛있네. 돼지갈비도 맛있고